র‍্যাব তাদেরকে আটক করেছে। তো আসলে মোবাইলের মালিক যে, উনি জানালেন উনার আইফোন মোবাইলটি উনার পকেট থেকে নাই হয়ে যায়। এরপরেই কিন্তু তারা এই চোরকে আটক করেন, এমনকি 999-এ কল করে কিন্তু প্রশাসনের সহযোগিতা চান। প্রশাসনের সহযোগিতা চাওয়ার পরেই প্রশাসন আসে, ওই ছেলেকে আটক করে, এমনকি সে জানায় সিলেটের রংমহল টাওয়ারের কাছে নাকি আসলে মোবাইলটা দেওয়া যায়। তবে এখন পর্যন্ত আমার পিছনে এসে দুই তিনবার ধাক্কা মারছে। জি, পিছন থেকে দুই তিনবার ও ধাক্কা মারছে, তারপর সামনে আরো দুইজন। পরে পিছন সাইডের দিকে আমার ও পকেটে হাত রাখছে। পিছনের সাইডে ওইটা আমার ডান দিকে চলে আসছে। মোবাইলের নাম কি? আরে, মাথায় না। মোবাইলের নাম তুমি কি? লেখো না, ক্যাপশন তুমি তোমার লেখো না। আইফোন? আসলে মোবাইলের মূল্য কত হইব? 50 প্লাস। মানে মোবাইলটা পাইছেন নি? 40-50। পাইছেন নি? ও শিকার আইছিল। এ শিকার আইছে, মোবাইল নিছে। একটু আমরা জানবো যে বর্তমান অবস্থায় যে আটক, মানে আমার পিছনে তিনজন লোক ছিল। তোমার পিছনে? জি। আর আমি আসছিলাম মাঝখানে। জি। এখন যে মানুষটার মোবাইল নাই হইছে, ওরা তিনজনে ঠেলাঠেলি করছে, ওরা মানে মোবাইলটা নিয়ে গেছে, বুঝছেন? জি। আমারে জাপটা মারি ধরছে, আমার লগে কিচ্ছু পাইছে না। তো তারা যে কইলো, তুমি কইছো যে রংমহল টাওয়ারের গেছে গেলে মোবাইল দিবা, এই বিষয়টা কিতা? মানে আমি স্বীকার গেছি, তারা রোডো মাঝে চুরি করার সত্ত্বে আমি তারারে ধরাই দিব। পরিচয় কিতা কইলা, বাড়ি কোনানো? মোহাম্মদ হাসান, পিতা আব্দুল করিম। বাড়ি কোন জায়গা? বাড়ি জালালাবাদ, থানা মহিয়াচর। এখন তোমার হাতে হাতকড়া কে পরাইছে? র‍্যাবে। র‍্যাব তোমারে গ্রেফতার করছে। কিতা, কোন কারণে গ্রেফতার করছেন? মানে ওদের মাঝে সন্দেহ হইছে মোবাইল আমি নিছি, কিন্তু মোবাইল আমি নেই নাই। যার মোবাইল হে কইছে তুমি নিছো, রংমহল টাওয়ারে গেলে তুমি দিলাইবা। মানে আমি কইছি, ও ভাই, ফ্ল্যাশটা বন্ধ করো না। তারারে আমি ধরাই দিমু। পুলিশ। তবে যাই হোক, হাতে কিন্তু হাতকড়া লাগানো রয়েছে, সিএনজিতে বসানো রয়েছে। সিলেটের সিটি কর্পোরেশনের হাসান মার্কেটের পাশে সুরমা মার্কেট, সিলেট সিটি কর্পোরেশনের যে সিলেট বন্দরের যে সুরমা মার্কেট রয়েছে, সুরমা মার্কেটের সম্মুখ প্রান্ত থেকে আমরা দেখানোর চেষ্টা করছি। আর এখানে যে ঘটনাস্থলে প্রত্যক্ষ সাক্ষী যারা রয়েছেন, কোন এক ভাইয়ের কাছে একটু যাবো। আসসালামু আলাইকুম ভাই। আসলে ভাই, সিএনজিত বসা একজন মানুষ হাতকড়া লাগাইল, যারে কিতা, কোন কারণে হাতকড়া লাগাইল একটু জানাইবা। এটা ভাই, কারণটা হইল গিয়া আমরা হে মোবাইল একজন, আমার ভাই একজনের mobile, iPhone mobile. আসরর একটু পরে উনি এই হাসান মার্কেটের ওই দিক দিয়া আটিয়া আইরা, আটিয়া আইরা মোবাইলটা আতর মাঝে এই যে লকআপ লাগাই, টান মারি মোবাইলটা নিয়াও আপনার অন্য আরোজনের গেছে হে দিলাইছে, অন্য আরোজনের গেছে দিলাইছে তে, ভাইয়ে তারে ধরিয়া লইয়া আইছইন, অনেক সময় তারে বুঝাইছইন, বুঝানি বাদে ধরিয়া লইয়া আইছইন, মানে তালতলা, বুঝাই বুঝাই লইয়া আইছইন তালতলা। তালতলা দেওয়া বাদে অনেক মানষে তারে বুঝাইছে, বুঝানি বাদেও হে মানে বুঝ মানের না। আমরা ই বুঝ মানে না, বুঝ না মানায় আমরা না পারিয়া তারে আমরা প্রথমে 999-ও ফোন করা হইছে। যে মোবাইলটা গেছে, এই মোবাইলটা যেন প্রশাসনে আমরারে উদ্ধার করিয়া দেয়, আমরা প্রশাসনের গেছে চিরকৃতজ্ঞ হইয়া থাকবো। কোন স্থান থেকে মোবাইলটা নিয়ে নিছে? কোন স্থান করে নাই হইছে বিষয়টা? হাসান মার্কেটে, বন্দর বাজার হাসান মার্কেট থেকে। বর্তমানে আমরা আছি কোন জায়গা? বর্তমানে তো আমরা আছি এই তিন ব্রিজের সামনে, সুরমা মার্কেটের কোর্টের সামনে।